বউত মানুষে বউত জাতর আরজু মনর মাঝে লইয়া তুমার অলির কদমর কিনারাত আয়। বউতর নেক গুমান অকল আছে আল্লাহ, তুমার অলির কিনারা তনে আমরা কেউরে খালি বিদায় করিও না। আমরার গুনার কারণে আমরারে তুমার অলি অকলর কদম তনে খালি বিদায় করিও না আল্লাহ। আল্লাহ, আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম নিয়া পৌঁছাই দেও। আল্লাহ, তুমার মকবুল অলির কদমর কিনারাত গভীর রাত্রিতে অসংখ্য মুসলমান ভাই বাবা অকল লইয়া ভিক্ষার হাত বাড়াইছি। আমার দিলে সাক্ষী দে মৌলা, ই মাহফিলো বহুত বুজুর্গানে দিন, আল্লাহর মকবুল বন্দা অকল আছইন রে বা মৌলা। আল্লাহ, তুমার প্রিয় বন্দা বান্দি অকল লইয়া তুমার অলির কদমর কিনারাত ভিক্ষার হাত বাড়াইছি, আমরার জিন্দেগির গুনারে মাফ করিয়া দেও। রব্বুল আলামিন, আয় আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করিয়া দেও, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। ই জমিন তনে গজবরে দূর করিয়া রহমত আর বরকত দিয়া ই জমিনরে শান্তি করিয়া দেও। আল্লাহ, আমরার বিদেশি অকলরে মায়া করো, দয়া করো, শান্তিতে তুমার গুলামির জিন্দেগি নসিব করো, হালাল রুজি দিয়া শান্তি করিয়া মা ভাইর কুলো ফিরাই দিও। আল্লাহ, আমরার বিমারি অকলরে শিফা দেও। আল্লাহ, সিলসিলার বুজুর্গানে দিন অকলর দরজারে বুলন্দ করিয়া দেও। খাস করি পীর ও মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করিয়া দেও। রব্বুল আলামিন, আল্লাহ, সুলতানুল আরিফিন মঞ্জুল আলী রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করি দেও। তুমার মকবুল অলির রুহি তাওয়াজ্জু আমরারে নসিব ফরমাও। আয় আল্লাহ, জগন্নাথপুরর জমিনো বা বিভিন্ন জাগাত গেলে তুমার অলির বহুত কেরামতি আমরার মতো হতভাগা অকলে হুনি। তুমার অলির রুহি তাওয়াজ্জু দিয়া আমরার দুনিয়া আখেরাতরে উজালা করি দেও। ই বাড়িখানরে, ই বংশখানরে কিয়ামত পর্যন্ত তুমার নাম দিয়া আবাদ রাখিও। আল্লাহ, মসজিদ মাদ্রাসারে খানকারে কবুল করো। ই বংশরে কিয়ামত পর্যন্ত তুমার গুলামির লাগি কবুল করো। আল্লাহ, মায়া করি আমরারে তুমার অলি অকলর দলভুক্ত করছো। আমরার কুনু গুনার কারণে, আমরার কুনু অন্যায়র কারণে আমরারে তুমার মকবুল অলি অকলর কিনারা তনে হরাইও না। দুনিয়াইত আলাদা করিও না আল্লাহ। হাশরর ময়দানো তুমার মায়ার বন্ধু অকল তনে আলাদা করিও না। কবরে, হাশরে, মিজানে, পুলসিরাতে তুমার মায়ার গুলাম অকলর লগে রাখিও। হাশরর ময়দানো তুমার হাবিবর লিওয়ায়ে হামদর নিচে এক জোড়া জাগা দিও। পরওয়ারদিগার, ই মাহফিলো যত মানুষ বুক ভরা আশা লইয়া আইয়া হাজির অইছইন, কুনু সাইলর আতরে খালি আতে বিদায় করিও না। দেশ বিদেশ তনে টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া, দৌড়াদৌড়ি করিয়া আমার যে ভাই বন্ধু বাবা অকলে মন প্রাণ উজাড় করিয়া ই মাহফিলো খিদমত করছইন রে বা মৌলা। বউত মানুষে বউত জাতর আরজু মনর মাঝে লইয়া তুমার অলির কদমর কিনারাত আয়। বউতর নেক গুমান অকল আছে আল্লাহ, তুমার অলির কিনারা তনে আমরা কেউরে খালি বিদায় করিও না। আমরার গুনার কারণে আমরারে তুমার অলি অকলর কদম তনে খালি বিদায় করিও না আল্লাহ। আল্লাহ, আমরা হতভাগা অকল ভিক্ষা চাইয়ার, আমরার দুনিয়া আখেরাতরে উজালা করিয়া দেও। গুনার কারণে আমরা যারে যে নিয়ামত দিছো ছিনাইয়া নিও না। দুনিয়াইত বেইজ্জত করিও না আল্লাহ, দুনিয়াইত বেইজ্জত করিও না। হাশরর ময়দানো আমরার নবীজির সামনে, আমরার মুরব্বি অকলর সামনে আমরার মুখখানরে কালা করিও না। ইয়া আল্লাহ, তুমার অলির ই বাড়িখানরে তুমার নাম দিয়া তুমি আবাদ রাখিও। আল্লাহ, তুমার অলির বংশরে কিয়ামত পর্যন্ত উজালা করিয়া দেও। আল্লাহ, আমার পীর ও মুর্শিদ বড় সাব কিবলার নেক হায়াত দরাজ করি দেও। ছোট সাব সাবজাদা অকলর নেক হায়াত দরাজ করি দেও। আল্লাহ, ছোট সাব বড় সাব বিদেশর জমিনো সফরো আছইন। আল্লাহ, আমরার আমানত অকলরে তুমার দয়া দিয়া আমানতে ফিরাইয়া আনিয়া দিও। আমরার আমানত অকলরে আল্লাহ, তুমি সহি সালামতে আমরার মাঝে ফিরাই দিও। আল্লাহ, আমরার কুনু আমানতরে তুমি মাবুদে কুনু জাগাত বিপাকো ফালাইয়া মারিও না। ইয়া আল্লাহ, ই বাড়িখান তনে কুনু সাইলরে খালি আতে বিদায় করিও না। এত মকবুল অলি আল্লাহর কিনারা তনে যুদি আমরা খালি যাই, আমরার মতো হতভাগা অকলে আর কুন জাগাত গিয়া ভিক্ষা চাই রে মাওলা? আমরারে বারবার হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করি দেও। আল্লাহ, আমার মা বড় অসুস্থ, তুমার বান্দিরে আগামী কাইলকে অপারেশন করাইতাম, ভর্তি করতাম, আল্লাহ তুমি উদ্ধার খান করিয়া দিও। তুমার বান্দিরে লইয়া তুমার বাড়ি সফরো যাইতাম, আশা করছি আল্লাহ নেক হায়াত খান দরাজ করি দেও। আল্লাহ, আমরার বিমারি অকলরে শিফা দেও আল্লাহ। আয় আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। ই আতরাফর তামাম মুর্দেগানরে মাফ করি দেও। আল্লাহ, ই মাহফিল খানরে আমরার নাজাতর ওসিলা বানাই দেও। أفوض أمري إلى الله، إن الله بصير بالعباد। আল্লাহ, খাস করি আমার হুজুরর নেক হায়াত দরাজ করি দেও। আল্লাহ, হুজুরর নেক হায়াত দরাজ করি দেও। আমার ভাইয়াইন গুনতর দুনিয়া আখেরাতরে উজালা করিয়া রাখিও। আল্লাহ, মারে নেক হায়াত দরাজ করি দেও, বিমাররে শিফা আজিলা এনায়েত করো। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام.